ดีผู้ควบคุมเสียง ครับ สวัสดีก้อยเส้นเมียงเหมือนกั๋นนะครับ ผมกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ อันเฮานี่มันตึงบ่ได้ดี ศรัทธาญาติโยม ขอเจริญปอนยังคณะศรัทธาญาติโยม แล้วก็ลืมแหมคนนึ่งเน่อ อ่ะ สวัสดีลุงหนานเน่อ แสดงความนับถือลุงหนานตวยเน่อ เจริญปอนคณะศรัทธาญาติโยมตังหลาย ขอความผาสุกความเจริญในธรรม จงบังเกิดแก่คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาตังหลาย วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ปิ๊กมาปะกับคณะศรัทธาญาติโยม โดยมีหลวงลุงชัยวัฒน์ นาคเสโน และตนตั๋วอาตมาภาพสามเณรรัก ปัญโญนันท์ เป๋นผู้ดำเนินรายก๋านฮ่วมกั๋น แต่วันนี้หลวงลุงเปิ้นว่าอู้ไปเลย ไหนๆ ตั๋วได้มาแล้ว ก็เกือบบ่ตันเหมือนกั๋น ศรัทธาญาติโยม อาตมาก็กึ๊ดว่าอาตมาบ่ตันแล้ว เพราะว่าวันนี้ต้องไปโฮงพยาบาล เพราะหมอนัด ก็เกือบว่าจะมาบ่ตัน แต่ปอดีว่าปอแล้ว 2 โมงปอดี เมื่อฮับยาหยังเสร็จ สอบประวัติเสร็จ ฟังผลเสร็จ ก็ฟั่งมาทันทีทันใด ศรัทธาญาติโยม ตันเวลาปอดีเนาะ มาปะกั๋นตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุวัดฝายหิน โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูวิศวัตร วรกิจโจ แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมหลวงป้อสุจิตตานุรักษ์ สถานีวิทยุ 89.50 เมกะเฮิรตซ์ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวัน พุทธวงศ์ สถานีวิทยุ 98.75 เมกะเฮิรตซ์ ห้วยตองสักเรดิโอ โดยหลวงพ่อวาปี วรมนิต และท่านชาวริต ชยวังโส วัดน้ำบ่อซาวานี่ก็เมตตาธรรมของหลวงพ่อสุจิตตานุรักษ์ แล้วก็ท่านอาจารย์เจริญเน่อ เปิ้นได้ริงสัญญาณ แล้วก็สถานีวิทยุมนต์เสียงธรรมช่วยบรรเลงกล่อมชีวี วัดบุพาราม โดยเมตตาธรรมหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ท่านอุทัยสองท่าน ท่านอุทัยตึงสองอุทัยนะ แล้วก็สถานีวิทยุแถมหลายสถานีตี้เปิ้นฮับสัญญาณในบ่าย 3 สถานีวิทยุ 89.50 นี้ เปิ้นถวายเวลาหื้อกับพระสงฆ์องค์เจ้า 1 ชั่วโมง คือตั้งแต่ 3 โมงเถิง 4 โมง นอกนั้นก็กลุ่มคลื่นสีขาว สถานีวิทยุต่างๆ ก็ยังอยู่ 3 โมงเถิง 5 โมงแลง วันนี้ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 5 มีนาคม พุทธศักราช 2564 เดือน 6 เหนือ เดือน 4 ใต้ แหมมานี่ 7 ค่ำ พร่ำว่าเป๋นวันศุกร์ วันพรุ่งนี้เป๋นวันพระวันศีล วันพรุ่งนี้เป๋นวันธรรมสวนะ เป๋นวันพระวันศีล เจิญจวนคณะศรัทธาญาติโยม ตี้ได้ฟังเพลงจั่วหัวตะกี้ วันพระอย่าเว้น ป้อครูสุรพล สมบัติเจริญ เปิ้นได้ฮ้องเอาไว้ วันโกนวันพระอย่าได้ขาด ทำบุญใส่บาตรให้ทุกๆ วัน เนี่ย ตี้เฮาฟังตะกี้ ก็แสดงว่าวันพระใก้มาเถิง วันพระใก้มาเติงแล้ว วันพูกนี้เป๋นวันเดือน 6 แฮม 8 ค่ำ ศรัทธาญาติโยม เผลอแป๊บเดียว เดือน 6 จะเสี้ยงแหมแล้ว เมื่อเดือน 6 เสี้ยงก็เดือน 7 เน่อ เดือน 7 นกก็จะหยุดแป๋งฮาง เดือน 7 นกก็จะหยุดแป๋งฮาง ศรัทธาญาติโยม ถามว่าจาใดนกหยุดแป๋งฮาง อาตมาก็บ่อาจตี้จะฮู้ได้ละ เพราะว่าคนเฒ่าโบราณเปิ้นว่าอย่างอั้น นกบ่แป๋งฮาง จะไป เปิ้นบ่หื้อมีก๋านมงคลต่างๆ บ่ว่าจะเป๋นแต่งก๋านแต่งงาน แม้แต่จะยัดหมอนยัดสะลีตี้นอน เปิ้นยังบ่ยัด วันนี้นะ ไอ้เดือน 7 ออกมานี่นะ รอไปอีก 1 เดือน เพราะว่าเป๋นเดือนกี้อีกอะ เปิ้นว่าเป๋นเดือนกี้ เปิ้นบ่นิยม เนี่ย อันนี้จารีตฮีตฮอยของบ่าเก่าโบราณ วันนี้เป๋นวันศุกร์ เกตตกตี้นอน วันนี้ บ่ดีไปยุ่งกับตี้นอน บ่ดีไปย้ายตี้นอน บ่ดีไปยุ่งกับตี้นอน บ่ดีเอาตี้นอนไปตึงไปตากวันนี้ แล้วก็บ่ดีเอากล้วยลงอุกลงบ่มเน่อวันนี้นะ ใผตี้ว่าจะตัดกล้วยลงอุกลงบ่ม จะไปฟั่งเตื้อเน่อ บ่ถ้าไปตัดกล้วยเตื้อ บ่เอาลงอุกลงบ่มเตื้อ มันจ้างบ่ได้กิ๋น อันนี้คนโบราณเปิ้นว่าอย่างอั้น อันนี้เฉพาะว่าวันศุกร์นะ ศรัทธาญาติโยม เผลอแป๊บเดียวก็จะปี๋ใหม่แหมแล้ว ศรัทธาญาติโยม เผลอแถมบ่เมินบ่นาน แถมเดือนป๋าย กะวันนี้วันตี้ 5 ละ ก็เหลือแถมเดือนป๋ายน้อย ก็จะเถิงเทศกาลปี๋ใหม่ ศรัทธาญาติโยม อาตมาก็จะได้นำเอา วันนั้นอาตมาได้เล่าเถิงประวัติสังขารล่อง หื้อศรัทธาญาติโยมได้ฟัง แต่ว่าโซนใต้สถานีเกิดขัดข้อง โซนใต้ตั้งแต่จอมตอง เวียงหนองล่อง บ้านโฮ่ง ป่าซาง ดอยหล่อ จ๋นเถิงปู๊นนะ ลี้บางส่วน ปรากฏว่า สถานีวิทยุขัดข้องตางเทคนิค อาตมาก็จะได้เล่าใหม่ตึงหมด รีมิกซ์ อาตมาก็จะได้รีมิกซ์ใหม่ตึงหมด วันนี้อาตมาจะได้รีมิกซ์ใหม่ จะได้เล่าใหม่ตึงหมดเลยวันนี้เนาะ อ่ะ เล่าใหม่ก็เล่าใหม่ บ่มีปัญหา ศรัทธาญาติโยม อ่ะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา เพราะว่าเรื่องของปี๋ใหม่นี้มันยาว เรื่องต๋ำนานสังขารล่องนี่มันยาว อาตมาก็จะฟั่งเล่าไป เพราะว่ามันจะตันกับเวลา สาระโทรศัพท์อาตมาจะฮับช่วงสองเน่อ ช่วงแรกนี่เวลามันหมิ่นเหม่เนาะ อาตมาจะฮับช่วงสองเอาเน่อ สำหรับโทรศัพท์นะ เพราะว่ามันเล่าวัน มันเล่าบ่ปะติดปะต่อ มันก็บ่ม่วน เพราะมันเป๋นเรื่องเดียวจบ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาก็จะได้เล่าเถิงต๋ำนานสังขารล่อง หื้อกับคณะศรัทธาญาติโยมได้ฟังกั๋น เอวัมเม สุตัง เอกัง สมยัง ภะคะวา สาวัตถิยัง วิหารติ เจตวเน วิหารติ เจตวเน อนาถปิณฑิกสะ อารามเม เอกัง สมยันติ เนี่ย วันนี้เอาหัวข้อธรรมให้หน่อย ในสมัยตี้พระพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ในเมืองสาวัตถี อันนี้พระอานนท์เปิ้นว่าไว้ พระอานนท์เปิ้นอู้ เปิ้นได้ปุจฉา ได้อู้กับต้านมหากัสสปะ ว่า โอ้ ต้านมหากัสสปะ ผมนี้นะได้ฟังจากข้าอุบเกี้ยวพระพุทธเจ้าเน่อ เรื่องต๋ำนานสังขารล่อง อี้ลอ พระอานนท์เป๋นคลังแห่งปัญญา คลังแห่ง คลังความจ๋ำ ปัญญาธรรมเนี่ยต้องยกหื้อพระอานนท์ พระอานนท์จะจ๋ำได้หมด เป๋นมนุษย์คอมพิวเตอร์ในสมัยนั้น พระอานนท์เปิ้นก็ว่า โอ้ ต้านเหย ในสมัยตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าประทับอยู่ตี้พระวิหารเชตวัน ในครั้งนั้นแล้วเปิ้นมาเล่าหื้อผมฟัง นี่ เปิ้นว่าสมัยตี้พระพุทธเจ้าของเฮาเนี่ยยังทรงพระชนม์ชีพ ก็คือว่าพระพุทธเจ้าของเฮายังบ่ต๋ายเตื้อ เอาง่ายๆ นะ พระพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้วัดเชตวัน เปิ้นประทับอยู่ตี้พระคันธกุฏิ ยามนั้นพญาปเสนทิโกศล แล้วก็บริวารตังหลายได้เข้าไปเฝ้าพระพุทธเจ้า แล้วพระพุทธเจ้าเปิ้นก็เสด็จจากพระคันธกุฏิเข้าสู่ธรรมสภา ก็ว่าเข้าสู่พระวิหาร เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จนั่งเหนืออาสนะ นั่งเหนือแต้นเกี้ยว พระเจ้าปเสนทิโกศล พร้อมกับด้วยเสนาอามาตย์บริวารตังหลาย ก็เข้าไปไหว้องค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ทรงถามว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า แน่ สุมาเน่อ ยามเมื่อพระอาทิตย์เคลื่อนจากราศีมีนเข้าสู่ราศีเมษ เหตุนั้นจึงได้จื้อว่าสังขารล่องหรือว่าปี๋ใหม่ เหตุไฉนคนเฮามีเคราะห์มีกรรมต่างๆ กั๋น บางพ่องก็เจ็บหัวมัวต๋า บางพ่องก็เจ็บหั้นเจ็บนี่ บางพ่องก็เป๋นโรคความดันเบาหวานน้ำต๋าลขึ้น บางพ่องก็เป๋นหั้นเป๋นนี่ บางพ่องก็เป๋นบ่ฮู้จักหาย บางพ่องก็ต๋าย บางปี๋ก็ข้าวกล้าต๋ายแดด บางปี๋ก็น้ำท่วม บางปี๋ก็แมงบ้งมาคุย บางปี๋ก็แม่ญิงต๋ายเกิดลูก บางปี๋ก็เจ้าพญาข่มเหงเต๋งเต็ก ไพร่ฟ้าประชาชนหื้อได้ฮับความเดือดร้อน มันเป๋นอะหยังใด เหตุว่าสังขารล่องมันหยังเป๋นอย่างอี้ พระพุทธเจ้าข้า เมื่อนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็เลยได้ตรัสกับพระเจ้าปเสนทิโกศล ว่าดูกรามหาราช ยามเมื่อพระอาทิตย์เคลื่อนจากราศีมีนเข้าสู่ราศีเมษ ก็คือว่าเคลื่อนจากมีนา เป๋นเดือนเมษานั่นนะ ราศีมีนก็คือมีนา ราศีเมษก็คือเมษา เหตุนั้นว่าสังขารล่อง สังขารล่องนั้น ฝูงคนตังหลายก็จะมีอย่างตี้ต้านว่าเนี่ย บางคนก็ต๋ายเจ็บต๊อง บางคนก็ต๋ายเกิดลูก บางปี๋ก็ไฟไหม้ เปิ้นฮ้องว่าสังขารล่อง หื้อปู๋จมปู๋จาเหีย โดยก๋านสะเดาะเคราะห์ปู๋จาโจก ถ้าสังขารล่องวันอาทิตย์ ปี๋นั้นคนเกิดวันอังคารจะมีเคราะห์ อันนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นว่านะ ปี๋ใดละวิสังขารล่องวันอาทิตย์ คนเกิดวันอังคารจะมีเคราะห์ ปี๋ใดสังขารล่องวันจันทร์ คนเกิดวันผัดจะมีเคราะห์ เน่อ อันนี้นะ ศรัทธาญาติโยม อาตมาเอาจากในธรรมอานิสงส์ปี๋ใหม่มาว่านะ บ่ใจ้อาตมาว่าคนเดียวเน่อ สังขารล่องวันอาทิตย์ คนเกิดวันก๋านจะมีเคราะห์ ปี๋ใดคนเกิดวันจั๋นทร์ ปี๋ใดสังขารล่องวันจั๋นทร์ สุมาเน่อ คนเกิดวันผัดจะมีเคราะห์ ปี๋ใดสังขารล่องวันอังคาร อย่างปี๋นี้ ปี๋นี้สังขารล่องวันอังคาร คนเกิดวันอาทิตย์จะมีเคราะห์ แล้วจะแก้อย่างใดต้านอาจ๋ารย์ กำเดียวฟั่งขัดอาตมาเตื้อ ฟั่งขัดเตื้อ ฟังอาตมาไปก่อน ปี๋นี้สังขารล่องวันอังคาร 13 เมษายน คนเกิดวันอาทิตย์จะมีเคราะห์ ปี๋ใดสังขารล่องวันปุ๊ด คนเกิดวันศุกร์จะมีเคราะห์ ปี๋ใดสังขารล่องวันผัด คนเกิดวันจั๋นทร์จะมีเคราะห์ ปี๋ใดสังขารล่องวันศุกร์ คนเกิดวันศุกร์มีเคราะห์ ปี๋ใดสังขารล่องวันเสาร์ คนเกิดวันศุกร์จะมีเคราะห์ มันไปค่อนอย่างวันศุกร์ ไปล้ำไปเหลือเปิ้ง เขาจั่งว่าหื้ออาตมานะ เวลาอาตมาออกอากาศไป ญาติโยมเขาจั่งโทรหา ต๋ายอะลอ วันอื่นตึงมีกา กุมกับวันศุกร์อยู่หั้นนะ ก็เยียะได้ อาตมาบ่ใจ้ว่าคนเดียวลู่ อาตมาเอาต๋ามในธรรมอานิสงส์ปี๋ใหม่เปิ้นว่าลู่ อันนี้อานิสงส์ปี๋ใหม่ฉบับมาสเตอร์เลยนะ ศรัทธาญาติโยม ปี๋ใดสังขารล่อง อาตมาลืมหื้อกำเนาะ ปี๋ใดสังขารล่องวันติ๊ด คนเกิดวันอังคารจะมีเคราะห์ ปี๋ใดสังขารล่องวันจั๋นทร์ คนเกิดวันผัดจะมีเคราะห์ ปี๋ใดสังขารล่องวันก๋าน คนเกิดวันติ๊ดจะมีเคราะห์ ปี๋ใดสังขารล่องวันปุ๊ด คนเกิดวันศุกร์จะมีเคราะห์ ปี๋ใดสังขารล่องวันผัด คนเกิดวันจั๋นทร์มีเคราะห์ ปี๋ใดสังขารล่องวันศุกร์ คนเกิดวันศุกร์จะมีเคราะห์ ปี๋ใดสังขารล่องวันเสาร์ คนเกิดวันศุกร์จะมีเคราะห์ อันนี้ศรัทธาญาติโยมตี้เกิดวันศุกร์จะไปประท้วงอาตมาเน่อ อันนี้อาตมาเอาต๋ามในธรรมว่านะ ธรรมปื๊นเมืองว่านะ เออ ต๋ายอะลอ เมื่อใดก็วันศุกร์ เปิ้นได้ว่าอย่างอี้ แล้วเหตุไฉนเปิ้นจึงมีว่า ยามนั้นพระเจ้าปเสนทิโกศล เปิ้นก็เลยถามว่าเหตุไฉนจึงได้จื้อว่าวันสังขารล่อง กำว่าสังขารล่องเนี่ย มันมีตั๋วมีต๋นแต๊กา มันมีต๋ำนานจาใด ขอพระองค์ทรงเล่าหื้อหม่อมฉันและพุทธบริษัทตังหลายได้ฟังกำเต๊อะ พระพุทธเจ้าข้า ว่าอั้น ยามนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ได้เล่าหื้อพระเจ้าปเสนทิโกศล พร้อมไปด้วยบริษัทตังหลาย เตวดาตังหลายได้ฟังกั๋นว่า อาตีเตกาเล ในกาละอันล่วงป๊นไปแล้ว กำว่าอาตีเตกาเลนี่มันเป๋นภาษาธรรม ภาษาธรรม ถ้าเป๋นภาษานิทานภาคกลาง กาลครั้งหนึ่งนานมาแล้ว ถ้าเป๋นภาษาปื๊นเมืองของเฮาก็คือเมินมาละ นี่ อันนี้กำเมืองกระดิกกระดำ ศรัทธาญาติโยม เมินมาละ ยังมีเมืองเมืองนึ่ง เป๋นเมืองตี้อุดมสมบูรณ์ด้วยข้าวน้ำโภชนะอาหารต่างๆ เปิ้นว่าอั้น ยามนั้นก็ไปเถิงบ้านเศรษฐีครอบครัวนึ่ง มีเศรษฐีสองผัวเมีย มีข้าวของนักโสด 80 โกฏิเป๋นหมายเนาะ กำว่า 80 โกฏิตั๋วเนี้ย ก็คือ 1 โกฏิเท่ากับ 10 ล้าน 10 โกฏิเท่า 100 ล้าน 80 โกฏิเต้าใด 800 ล้าน โอ้โห ศรัทธาญาติโยม มีเข้าของเงินทองนี่นะ เศรษฐีนี่สองผัวเมียนี่มีเข้าของ 800 ล้าน แต่ว่าบ่มีลูกตี้จะมาสืบเข้าสืบของ ป้อเศรษฐีแม่เศรษฐีเนี่ย โอ้ ไหว้ ขอหื้อได้ลูก ปะสิ่งศักดิ์สิทธิ์ตี้ไหน ปะศาลเพียงตาตี้ไหนก็จะไหว้ ขอหื้อได้ลูก ขอหื้อได้ลูกผู้มีผญาปัญญา แต่ก็บ่ฮู้ว่าเหตุผลกลใด บ่มีเทพองค์ไหนตี้จะไปเกิดเป๋นลูกเศรษฐีกู้นี้ แล้วเผอิญว่าบ้านเศรษฐีเนี่ยก็ไปอยู่ฮิมบ้านขี้เหล้า บ้านคนขี้เหล้า ก๋านคนขี้เหล้าเมาเหล้ามา ก็ไปว่าหื้อเศรษฐี ปู่เศรษฐี ย่าเศรษฐี โอ้ย คนใดนี่นะ ใผตี้บ่มีลูกบ่มีเต้า มันต๋ายไปเมื่อใด เตวดาจะยับแมงบ้ง ยับมันมัดมือแป้ แล้วจะเอาแมงบ้งกิ๋นนมมัน ไปยุ่งกับเปิ้นแห เออ เพราะว่ามันหาลูกบ่ได้อี้ลอ เออ มีเข้าของ มีเป๋นเศรษฐีแต๊ๆ หาลูกก็บ่ได้ สู้เฮาบ่ได้ เฮานี่ขนาดว่าจะตุ๊กจะจ๋น เป๋นขี้เหล้า เออ เป๋นขี้เหล้าเมา มตลว เมาตลอดวัน เมาหัวทิ่มบ่อ แต่เฮาก็ยังปออกปอใจ๋ มีลูกไว้สืบ อันนี้มีเข้าของเงินทองบ่มีลูก โอ้ เสียดาย มันต๋ายเมื่อใดยมบาลจะเอาแมงบ้งกิ๋นนมมัน ไปยุ่งหยังกับเปิ้นนะฮะ โห เออ บางทีก็ฮ้องเพลงไปตวยอี้ลอ ปืนบ่มีลูก ยิงถูกก็บ่ต๋าย ซอบ่มีสายสีได้ก็บ่ดัง ไวโอลินมันก็มีสีสาย เอาไปสีใส่ควาย ควายไหนมันจะฟัง เอาไปยุ่งกับเปิ้นเยียะหยังวะเนาะ ยับมาดีดขี้ปุ๋มกู้อายุเอดีกะ เนาะ ยามนั้น ปู่เศรษฐีกับย่าเศรษฐีก็ เออ สูเหย ก็เปิงมันว่า เฮาก็บ่มีลูกบ่มีเต้า เฮาไปขอลูกโฮงยามาบ่ โอ้ บ่เอาอะ เอาลูกเปิ้นมาเลี้ยง เอาเมี้ยงเปิ้นมาอม บ่เอา บ่ได้ก็หื้อมันบ่ได้ไป ถ้าบุญมีตึงจะได้อี้ลอ สองผัวเมียก็ไหว้ขอหื้อได้ลูก ยามนั้น หินปันธุกัมพลศิลาอาสน์ อันเป๋นตี้นั่งของพระอินทร์ก็บันดาลฮ้อนกระด้าง พระอินทร์นั่งบ่ได้ พระอินทร์ก็มาใคร่ครวญผ่อ ก็ เออ ปู่เศรษฐี ย่าเศรษฐีเดือดร้อนเพราะบ่มีลูก พระอินทร์ก็เลยส่องทิพเนตรมาดูว่าเตวบุตรเตวดาต๋นไหนตี้จะหมดบุญแล้ว ก็หันว่าธรรมบาลเตวบุตรใก้จะหมดบุญแล้ว พญาอินทร์ก็เลยเหาะขึ้นไป เหาะไปหาปราสาทแห่งธรรมบาลเตวบุตร ถามว่า เออ ธรรมบาลเตวบุตร บ่าเดี่ยวนี้ต้านจะหมดบุญแล้วนะ ต้านจะหมดบุญแล้ว ต้านจะไปเกิดตี้ไหน ก็ว่านาพระอินทร์เหย ข้าจะไปเกิดตี้ไหนก็ยังบ่ฮู้เตื้อ เอาอี้ ต้านไปเกิดในตระกูลเศรษฐี ในต๊องย่าเศรษฐีนี้ แล้วต้านจะได้มีผญาปัญญาเฉลียวฉลาด จะเป๋นตี้เลื่องลือกิตติศัพท์เลื่องลือไปไก๋ ไปเกิดเต๊อะ ธรรมบาลฮับกำอาราธนาแห่งเตวบุตร แห่งพญาอินทร์ แล้วก็เอาก๋ำเนิดปฏิสนธิในต๊องนางเศรษฐี เมื่อครบทศมาส 10 เดือน ย่าเศรษฐีก็ได้เกิดลูกเป๋นป้อจาย ป้อแม่ก็เลยดีใจ๋ใส่จื้อว่าธรรมบาลกุมาร ธรรมบาลกุมารเนี่ย มีวัยยะขึ้นใหญ่ อายุได้ 7 ปี๋ ป้อแม่ก็ส่งไปเฮียนตี้สำนักตักกศิลา จ๋นว่าได้เฮียนฮู้หมด ภาษาสัตว์ ภาษาคน ศิลปวิทยา หนังสือหนังหา ธรรมบาลเฮียนได้หมด แล้วก็ธรรมบาลเนี่ย เฉลียวฉลาดปราดเปรื่อง ถือว่าเป๋นนักปราชญ์ตี้บ่มีใผเทียมทัน จ๋นมีละอ่อนตังหลาย ลูกเล็กเด็กแดงปากั๋นมาเป๋นลูกศิษย์ธรรมบาลเป๋นจ๋ำนวนมาก จื้อเสียงธรรมบาลก็ไปไก๋ ใผได้ยินจื้อเสียงธรรมบาลแล้วจะต้องผวา จื้อเสียงธรรมบาลบ่ดังเฉพาะเมืองคน ไปดังก้องเถิงเมืองพรหม ยามนั้นท้าวมหาพรหมก็ฮู้กิตติศัพท์ของธรรมบาล ก็เลยบอกว่า โอ้ ธรรมบาลนี่มันเก่งขนาดนั้นกา เฮาควรไปถามปัญหามัน ถ้ามันตอบปัญหาเฮาได้ เฮาจะตัดหัวเฮาปู๋จามัน แต่ถ้าว่ามันตอบปัญหาเฮาบ่ได้ เฮาจะตัดหัวมัน เฮาจะตัดคอมัน เลือดมัน เฮาจะเอาแป๋งลู่ อ่องออมันเฮาจะเอาแอบ หัวมันเฮาจะเอาเป๋นหัวหมู ปู๋จาเตปาอารักษ์ ว่าแล้วท้าวมหาพรหม สุมาเน่อ ท้าวมหาพรหมก็เหาะลงมาตี้ธรรมบาล เจ๊าวันนึ่ง สวัสดี กู๊ดมอร์นิ่ง ธรรมบาล ได้ข่าวว่าต้านเนี่ยมีปัญญาเฉลียวฉลาดปราดเปรื่อง เถิงขั้นบัณฑิตนักปราชญ์ไหนสู้ต้านบ่ได้เลยเหรอ อ๋อ แน่นอน ท้าวมหาพรหม ในโลกนี้คงจะบ่มีใผเสมอเหมือนข้า อันมีจื้อว่าธรรมบาล ดีมาก แล้วจื้อเสียงของต้านดังขนาดนั้นเทียวเหรอ ก็ใจ้ก่ะ ใผได้ยินธรรมบาลแล้วจะต้องผวา เพราะบ่มีใผตี้จะเหมือนเฮาแล้ว ดีมาก ธรรมบาล จื้อเสียงของต้านเนี่ยดังไปเถิงเมืองเฮาปู๊น บ่าเดี่ยวนี้เฮาก็อยู่บ่ได้ เฮาต้องลงมา เปื้อจะมาถามปัญหาต้านสามข้อ ถ้าต้านตอบเฮาได้ เฮาจะตัดหัวแห่งเฮาปู๋จาความฮู้ต้าน แต่ถ้าว่าต้านตอบปัญหาเฮาบ่ได้ เฮาจะตัดคอต้าน เลือดต้านเฮาจะเอามาแป๋งลู่ อ่องออต้านเฮาจะโบ๊ะ เฮาจะเอามาแอบ หัวต้านเฮาจะเอาแตนหัวหมูปู๋จาเตปาอารักษ์ ปัญหานี้มีสามข้อ ข้อแรก เมื่อเจ๊าราศีคนเฮาอยู่ตี้ไหน เมื่อตอนราศีคนเฮาอยู่ตี้ไหน เมื่อค่ำยามแลงราศีคนเฮาอยู่ตี้ไหน สามข้อนี้ 7 วันเฮาจะมาฟังคำตอบ เฮาหวังว่าคงจะได้เลือดต้านมาแป๋งลู่แน่นะ ธรรมบาล 7 วันปะกั๋น เฮาไปก่อนละนะ กาโว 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 เอ้า ต๊าวมหาพรหมมีอย่างอี้ตวยกา หยุด จะฟังก่อ เอ้า ก็เล่าไปแล ท้าวมหาพรหมไปเยียะหยัง ศรัทธาญาติโยม ท้าวมหาพรหมไปฝนมีด เปื้อจะเอาไว้มาตัดคอธรรมบาล ส่วนธรรมบาลนั้น กึ๊ดตั้งแต่วันตี้ 1 เถิงวันตี้ 5 ตี้ 6 กึ๊ดอย่างใดก็บ่ออก กึ๊ดอย่างใดก็บ่ออก กึ๊ดก็ปวดหัว กึ๊ดก็มันก็กึ๊ดไม่ออก เนี่ย ท้าวมหาพรหม ธรรมบาลกุมารพยายามตี้จะเซาะหาคำตอบว่า เอ๊ะ เมื่อเจ๊าราศีอยู่ตี้ไหน เมื่อตอนราศีอยู่ตี้ไหน เมื่อค่ำราศีอยู่ตี้ไหน ก็เซาะหาบ่ปะ ใผก็บ่อาจหื้อคำตอบได้ ธรรมบาลก็เลย เนี่ยใด เอาละ มาเถิงวันตี้ 6 ละ เอา วันพูกนี้ตั๋วเก่าต้องต๋ายแน่ๆ ต๋ายแน่ คราวนี้ต้องต๋ายแน่ๆ เฮ้อ ธรรมบาล โอย นายพลจ๋นแต้ม เนี่ยใดดีเนี่ย ก็เลยฮ้ายลาป้อลาแม่ เปื้อจะไปนั่งสงบจิตสงบใจ๋ในป่า เผื่อว่าสมองจะปลอดโปร่งพ่อง ก็เตียวเข้าไปป่า ฮ้ายไปตวย ไปนั่งหมดอาลัยต๋ายอยากตี้ปื๊น ตี้ใต้ลูกขา ปื๊นเก๊าไม้ลุงหรือว่าไม้ไฮนะ ปื๊นเก๊าไม้ไฮ ไปนั่งหมดอาลัยต๋ายอยาก ไหว้เตวบุตรเตวดา พลโตเตวสังขโย ก็บ่มีใผจะจ้วยธรรมบาลได้ ธรรมบาลก็เลย โอ้ย ตั๋วเก่าจะต๋ายแล้วเนี่ยใด กั๋วต๋าย ฮ้ายสะอึกสะอื้น ยามนั้นก็ยังมีนกอินทรีสองผัวเมีย บ้านเฮาฮ้องว่าแหลว หรือว่าฮุ้งหลวงเนี่ย นกอินทรีสองผัวเมียแป๋งฮังอยู่ตี้บนเก๊าไม้ไฮนั้น นกอินทรีตั๋วแม่ หรือว่านางนกตั๋วผู้เป๋นเมียนะ ก็เลยอู้กับผู้เป๋นผัวว่า สูเหย ผ่อลู บ่าเดี่ยวนี้อาหารก็บ่มีกิ๋น ข้าจะไปสูก็บ่หื้อไป ก็อยู่กั๋นอี้ก็จะมีใก้อดต๋ายตะกะ แล้ววันพูกอะ จะเอาหยังมากิ๋นหาสู หาว่าใด กึ๊ดจ้วยกั๋นพ่องลอ วันพูกจะเอาหยังมากิ๋น ยามนั้นนกอินทรีผู้เป๋นผัว นกตั๋วปู๊ก็บอกว่า โอ้โห ที่รักจ๋า เธออะ ไปเดือดร้อนคอนไหม้เรื่องก๋านกิ๋นเฮ็ดหยัง เออ จะไปเดือดร้อนเรื่องอาหารก๋านกิ๋นเฮ็ดหยังเล่า จะไปเดือดร้อนทำไม อี้ลอ อาหารอร่อยอร่อยยังจะคอยถ้าเรา ละอะหยัง อาหารอร่อยอร่อยจะคอยถ้าเฮา จะได้กิ๋นหยัง วันพรุ่งนี้เปิ้นจะฟันคอธรรมบาล เลือดมันท้าวมหาพรหมจะเอาแป๋งลู่ อ่องออมันท้าวมหาพรหมจะเอาแอบ หัวมันท้าวมหาพรหมจะเอาไปแตนหัวหมู ปู๋จาเตปาอารักษ์ นอกนั้นชิ้นเนื้อมัน มันก็เป็นของเรา เธออย่าเดือดร้อนคอนไหม้เรื่องอาหารการกินเลยที่รัก นี่ลอ เยียะหยัง นางนกก็เลยถามว่า เยียะหยัง ท้าวมหาพรหมจึงจะฟันคอธรรมบาล มันมีเรื่องคอขาดบาดต๋ายกา มันก็ไม่ใช่หรอก มันก็ไม่คอขาดบาดต๋ายหรอก แต่ว่าธรรมบาลมันตอบไม่ได้เอง ธรรมบาลมันถ่อยไร้ปัญญา มันไม่มีผญา ผญามันปึก เออ วันพรุ่งนี้ท้าวมหาพรหมจึงจะฟันคอมัน เนี่ย แล้วมันมีปัญหาตี้คอขาดบาดต๋าย มันมีปัญหาตี้ยากลำบากขนาดนั้นกา มันก็ไม่ยากหรอก ไม่ยากหรอก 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 เอาละ ข้าจะฮู้ก่อนแล้วนะ เออ ฟังนะ ปัญหามันมีอยู่สามข้อ ตี้ท้าวมหาพรหมถามธรรมบาล นกเป๋นไทยอะลอ ปัญหาข้อแรก เมื่อเจ๊าราศีคนเฮาอยู่ตี้ไหน เมื่อตอนราศีคนเฮาอยู่ตี้ไหน แล้วเมื่อค่ำยามคืน ราศีคนเฮาอยู่ตี้ไหน สามข้อแค่นั้นแหละที่รัก นี่เนาะ ยามนั้นนางนกผู้เป๋นเมียนะก็เลยถามว่า เอ๊ะ สู อันสามข้อนี้ข้าก็บ่ฮู้เหมือนกั๋น สูปอจะฮู้ก็ลองตอบปัญหาหื้อข้าหน่อยลอ นกตั๋วปู๊แต่งโขด เนี่ย ข้าว่า ข้าจะหื้อต๊าวมหาพรหมมาฟันคอสูตวยบ่ธรรมบาลเหียดีก้า ก็สูมาเป๋นเมียข้าเหียใด สูอย่ามาเซอะมาซึง โอ๊ย ก็ข้าบ่ฮู้นี่เนาะ เออ ข้าเอาสูมาเป๋นเมียนี่ ข้ากึ๊ดผิดก่อ ยังบ่ฮู้บ้านฮู้เมืองอย่างอี้ ข้าจะหื้อธรรมบาล เออ ข้าจะหื้อต๊าวมหาพรหมฟันคอตวยบ่ธรรมบาลดีก้า มานี่ นั่งนี่ จะเล่าหื้อฟัง เออ ฟังนา เออ ฟัง นั่งนี่ นั่งแล้วนะ นั่งนี่ ฟังนา เออ อ่ะ ฟังนา จะเล่าหื้อฟัง เออ ฟังนะ ก็ข้าฮู้แล้วนะ อุ๋ย ปัญหาตี้ท้าวมหาพรหมถามธรรมบาล เมื่อเจ๊าราศีอยู่ตี้ไหน ก็ตอบว่า เมื่อเจ๊าราศีของคนเฮาอยู่ตี้หน้า คนเฮาเนี่ยตื่นมาล้างหน้า สบาย สบาย สบายใจ๋ สบายมือ อ๋อ แล้วเมื่อตอนลอ เมื่อตอนนั้นราศีของคนเฮาอยู่ตี้อก คนเฮาฮ้อนนักฮ้อนหนา เอาน้ำลูบอก เย็นชื่นใจ๋ อย่างอั้น แล้วก็เมื่อค่ำยามคืนลอสู ราศีคนเฮาอยู่ตี้ไหน เนี่ย ข้าจะหื้อต๊าวมหาพรหมฟันคอสูตวยบ่าธรรมบาลก่อนเนี่ย เมื่อค่ำยามคืน ก็คือว่าราศีของคนเฮาเนี่ยอยู่ตี้ป๋ายเท้าป๋ายตี๋น คนเฮาเนี่ยเมื่อจะเข้าหลับเข้านอนเอาน้ำล้างตี๋น นอนหลับสบายตลอดทั้งคืน เออ อย่างอั้น ยามนั้นธรรมบาลได้ยินอย่างอั้นก็ดีใจ๋ โอ้ ดีแล้ว ข้าบ่ต๋ายแล้ว โอ้ ดีใจ๋ขนาด โอ้ย ข้าบ่ต๋ายละ ข้าบ่ต๋ายละ ขอบคุณเน่อนกเน่อตี้บอกปัญหาข้า ชะโย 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 ย่าโมออกศึก เอ้ยเหรอ นกอินทรีก็ เออ บ่ได้กิ๋นแล้ว เออ ลืมไปบอกเหียตึงดี เอ้ยเหรอ ธรรมบาลก็ปิ๊กไปบ้าน ท่องไว้ เมื่อเจ๊าราศีอยู่ตี้หน้า เมื่อตอนราศีอยู่ตี้อก เมื่อค่ำยามคืนราศีอยู่ตี้ป๋ายตี๋น ท่องไว้จ๋นจ๋ำได้ วันพูกเมื่อเจ๊า ท้าวมหาพรหมเหาะลงมา เตาะตึงตวง เตาะตึงตวง อ้าว มหาพรหมมีอย่างอี้ตวยกา หยุด จะฟังก่อ เอ้า ก็เล่าไปแล กู๊ดมอร์นิ่ง ธรรมบาล เฮาหวังว่า เฮาคงจะได้เลือดต้านมาแป๋งลู่แน่ก่อ มามะ มาจิมเงามีดนี่มะ แค่ต้านเตียวก่ายหัวต้านก็ปู๊ดแล้ว โอ้ย ท้าวมหาพรหม ขึ้นจื้อว่าธรรมบาลน่ะ บ่ยอมเสียหัวหื้อใผหรอก ต้านนั่นแหละจะต้องเสียหัวหื้อเฮา ธรรมบาล ต้านว่าหยังก่อ ต้านว่าหยังก่อ ต้านจะเสียหัวหื้อเฮาอย่างอั้นกา สลิดต๊าวมหาพรหมนี่แหละ เฮาว่าต้านจะต้องเสียหัวหื้อเฮามากกว่าก้าธรรมบาล โอ้ย ขึ้นจื้อว่าธรรมบาลน่ะ บ่มีตางหรอกต้านมหาพรหม ต้านนั่นแหละจะต้องเสียหัวหื้อเฮา เออนะ เอาเป๋นว่าต้านตอบปัญหาเฮามาก่อน ข้อแรก ตี้เฮาถามว่า เมื่อเจ๊าราศีของคนเฮาอยู่ตี้ไหน ตอบมา อ๋อ เมื่อเจ๊ากา เมื่อเจ๊าราศีของคนเฮาอยู่ตี้หน้า คนเฮาตื่นมาแล้ว เอาน้ำล้างหน้า สบาย สบาย สบายใจ๋ สบายมือ เฮ้ย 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 มันตอบได้นี่หว่า โอ้ย โอ้ย ข่อยสิต๋ายแน่บ่นี่ โอ้ย ใผซ่วยข่อยแน่ เป๋นลาวเหรอ 3 โมง 50 แล้วเด้อ เป๋นลาวเหรอ เป๋นลาวเหรอ ท้าวมหาพรหม เฮ้ย เอานะ ปัญหาของเฮายังมีแหมสองข้อ ข้อตี้สอง ถามว่า เมื่อตอนราศีคนเฮาอยู่ตี้ไหน ตอบมาไวๆ ธรรมบาล อ๋อ ยามเมื่อตอนราศีของคนเฮาอยู่ตี้อก คนเฮาเมื่อฮ้อนนักฮ้อนหนา เอาน้ำลูบอก เย็นชื่นใจ๋ เฮ้ย เฮ้ย โอ้ย ข่อยสิต๋ายแน่ โอ้ย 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 อะหยา อาตื้อ อาซีเลี่ยววา โห โห ท้าวมหาพรหมนี่เป๋นหยังกั๋นแน่นี่ บึกก็ลาว บึกก็จีนหอ เฮ้ย เฮาบ่าล่างได้เสียหัวเหียก้าหา เออนะ ปัญหาเฮายังเหลือแถมข้อนึ่ง ข้อตี้สาม ถามว่า เมื่อค่ำยามคืน ร้าน ราศีของคนเฮาอยู่ตี้ไหน ตอบมา เอ้ย เฮาจะต้องเสียหัวหื้อบ่าธรรมบาลแน่ก้านี่หือ โอ้ย ข้อยสิเฮ็ดจั่งใด ข้อยสิเฮ็ดจั่งใด ผู้ใดซอยข้อยแน่ ซอยข้อยแน่ ว่า เอ้ย ธรรมบาล เฮาพนันกับต้านเนี่ย บ่ใจ้ว่าเฮาบ่อยากเสียหัวหรอกนะ แต่หัวของเฮาเนี่ย เวลาตี้มันไปตกในอากาศ จะเกิดฝนแล้ง ถ้าไปตกในโลกมนุษย์ ก็จะเกิดไฟไหม้โลก แต่ถ้าว่าไปตกมหาสมุทรแปซิฟิก มหาสมุทรแปซิฟิกก็จะแห้ง โอ้ย บ่ใจ้ว่าเฮาบ่เสียหัวหื้อต้านหรอกนะ ธรรมบาล เฮาบ่เสียสัจจะ แต่ขอหื้อเฮาอู้ลูกอู้เต้าเฮาเหียก่อน ว่าแล้ว ท้าวมหาพรหมก็จึงฮ้องลูกสาวตึงเจ็ด แล้วก็เล่าหื้อฟังว่าป้อได้พนันหัวกับธรรมบาล แต่บ่าเดี่ยวเนี่ยธรรมบาลตอบปัญหาป้อได้ครบสามข้อ ป้อจ๋ำเป๋นต้องตัดหัวของป้อเนี่ยปู๋จาความฮู้ของธรรมบาล แต่ว่าหัวของป้อนั้นถ้าไปตกในอากาศจะเกิดฝนแล้ง ถ้าไปตกในเมืองมนุษย์ จะเกิดไฟไหม้โลก ถ้าไปเกิดในมหาสมุทรแปซิฟิก มหาสมุทรแปซิฟิกก็จะแห้ง เอาอย่างอี้ ขอหื้อลูกตึงเจ็ดคน พอเถิงปี๋ใหม่ วันสังขารล่องปุ๊บ หื้อลูกเนี่ยเอาหัวป้อแห่ไปตี้เขาไกรลาส อย่าได้ขาดกู้ปี๋กู้ปี๋ ว่าอย่างอั้น ต๊าวมหาพรหมก็ตัดหัวยื่นหื้อนางผู้เก๊าจื้อตุงสะ นางตุงสะก็ฮับไป เถิงปี๋ใหม่แหมรอบนึ่ง นางต่อๆ ไปก็ฮับไปแถม เอาหัวป้อไปสู่เขาไกรลาส นี่แหละศรัทธาญาติโยม มีงัวเสียงัว มีควายเสียควาย มีนาเสียนา มีบ้านเสียบ้าน เมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเพื่อนชั่วหมดความดี ก๋านพนันบ่ได้สร้างคนหื้อเป๋นคนดี ก๋านพนันบ่ได้หื้อคนเป๋นคนดี มีแต่ฉิบหาย จะไปเอาอย่างนี้ จะไปเอาอย่างท้าวมหาพรหม อยู่เถิงท้าวมหาพรหมต้องมาเสียหัวหื้อธรรมบาล ศรัทธาญาติโยมจ๋ำไว้เน่อ ก๋านพนันบ่ได้สร้างคนหื้อเป๋นคนดี ก๋านพนันทุกชนิด เอาละศรัทธาญาติโยม วันนี้อาตมาได้ใจ๊เวลาตี้เล่านิทานต๋ำนานสังขารล่องนี้ อาตมาว่าปอสมควรก๋าลเวลา เวลาก็หมดตัดนี้ อาตมาภาพขอขอบคุณป้อลุงดม แม่เทียมวัน ตี้ได้เอื้อเฟื้อเวลาหื้ออาตมา 1 ชั่วโมง กำเดียวสถานีต่างๆ ก็ฟังต่อกั๋นแถมเน่อ ก็ได้ฟังกั๋นต่อไป วันนี้เฮาขอบคุณป้ออุดมก่อน กำอันใดอาตมาได้ว่าปะแลดแป๊ดป้างสุมาเน่อป้อดมเน่อ กำเดียวลุงอ้าย ลุงหนานอ้ายก๋ำซึงไว้ถ้าละ เดี๋ยวเน่อลุงหนาน ก็ต่อไปกำเดียวเน่อ พักกำเดียว กำเดียวอาตมาก็มาเล่าได้ฟังกั๋นแถมเนาะ อาตมาจะมีเรื่องอะหยังเล่า เอ้า ป้อหนานอ้ายพร้อมบ่ อายุ วัณโณ สุขัง พลัง เอาป้อหนานก๋ำซึงไว้เลย เจ้ามามือเปล่าจะเอาอะไร มื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาแล้ว ศรัทธาญาติโยมตังหลาย เสียงป้อหนานอ้ายดีดซึง ก็แสดงว่าเข้าสู่ช่วงตี้สองของรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยหลวงลุงชัยวัฒน์ นาคเสโน แล้วก็ต๋นตั๋วอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ ฮ่วมกั๋นอู้ ฮ่วมกั๋นดำเนินรายก๋าน มาเถิงช่วงตี้สอง ก็มาเถิงช่วงก๋านเล่าธรรม อาตมาได้รีมิกซ์ใหม่หมด ได้ใส่ใหม่หมด เพราะว่าวันนั้นเสียงของตังโซนใต้บ่ดี วันนี้อาตมาก็เลยเอามาใส่ ตะกี้ก็เล่านิทานต๋ำนานสังขารล่อง ผู้ตี้เปิ้นบ่ได้ฟังก็มีลอ อันนี้อาตมาก็จะได้เอาธรรมเรื่องโป๋ราบ่าวน้อย ผูกตี้สี่ เอาปิ๊กมารีมิกซ์ทำไม ธรรมเรื่องโป๋ราบ่าวน้อยนี้ก็มีเจ้าภาพ สมณะศรัทธาหลวงพ่อมานิตถาวโร สำนักสงฆ์ฮอมบุญ และลูกศิษย์ลูกโยมของเปิ้น หลายท่านตี้เปิ้นได้ปู๋จากั๋นเตสน์มา แล้วก็ศรัทธาญาติโยม หลายท่านตี้เปิ้นปู๋จากั๋นเตสน์มาเนาะ อาตมาก็จะมาเล่าหื้อศรัทธาญาติโยมได้ฟังต่อจากผูกตี้สาม ก็คือว่า เจ้าโป๋ราได้ไปอยู่กับเศรษฐี เศรษฐีก็ฮัก ฮักเป๋นลูกเป๋นเต้า แล้วก็ละอ่อนเลี้ยงควาย ก็ฮักเจ้าโป๋รา กำเขาไปเลี้ยงควายก็จวนเจ้าโป๋ราไปเลี้ยงควาย เจ้าโป๋ราบ่มีควายกับเปิ้น ก็มานั่งมอง แม่ก็ถามว่าเยียะหยัง เจ้าโป๋ราก็บอกว่าข้าได้ควายสักตั๋วนึ่ง แม่เศรษฐีผู้เป๋นแม่เลี้ยงก็ไปซื้อมาหื้อ ก็นำไปเลี้ยงตวยหมู่ เอาหมู่ละอ่อนหมู่นั้น ก็ได้ เขาก็กึ๊ดก๋านใหญ่แป๋งบ้านแป๋งเมือง แป๋งเมืองขึ้นมาเมืองนึ่งจื้อว่าเมืองปัฏฐะอีก แล้วก็ตั้งเจ้าโป๋ราเป๋นพญาเจ้าเมือง แล้วก็ฉลองกั๋นด้วยก๋านฆ่าควายเจ้าโป๋ราเอาเลี้ยงกั๋น ฮอดค่ำมาปิ๊กมาเจ้าโป๋ราก็เตียวมาต๊อกยอกต๊อกยอก แม่ก็ถามว่าควายแม่ซื้อหื้อมีไหน เขาฆ่าเหียแล้ว เพราะว่าเขาตั้งข้าเป๋นเจ้าพญา แม่เศรษฐีก็ไปซื้อหื้อแถมตั๋วนึ่ง ก็เอาไปเลี้ยงตวยเจ้าหมู่ เจ้าหมู่ก็บอกว่าเจ้าพญาก็มีแล้ว แต่ยังขาดนางสนม ตั้งละอ่อนแม่ญิงคนนึ่งเป๋นนางสนม แล้วก็ฆ่าควายเปิ้นเหีย ค่ำมาเจ้าโป๋ราก็เตียวปิ๊กไป แม่เศรษฐีก็ถามว่า ควายมีไหน เจ้าโป๋ราก็บอกว่าเขาฆ่าเหียแล้ว เพราะว่าเขาตั้งนางสนมขึ้นมา แม่เศรษฐีก็ไปซื้อหื้อแถมตั๋วนึ่งนะ ไปซื้อหื้อแถมตั๋ว เจ้าโป๋ราก็เอาไปเลี้ยง เขาก็บอกว่า เจ้าพญาก็มีแล้ว นางสนมก็มีแล้ว แต่ว่ายังขาดอำมาตย์ เขาตั้งนันทเสนเป๋นอำมาตย์ ก็เลยฆ่าควายเปิ้นเหีย เอา ละอ่อนหมู่นี้ แม่เศรษฐีก็ถามว่าควายมีไหน เจ้าโป๋ราก็เล่าหื้อฟัง เอา วันพูกแม่จะซื้อหื้อแถมใหม่ แต่ถ้ากำนี้ไปหายนะ แม่จะเฆี่ยน ลูกใผหลานใผบ่ฮู้ แม่จะเฆี่ยนเลียงหน้าละ แม่จะเฆี่ยนหัวหน้ายันลูกน้อง แม่จะเอามาเฆี่ยนเลียงแถวละ ในฐานตี้ว่าบ่ฮักษาควาย แม่เอาควายหื้อ เอาไปหื้อเขาฆ่า แม่ขอควายตั๋วนี้บ่มีนี่แม่เฆี่ยนแน่ ว่าอั้น แม่เศรษฐีก็ไปซื้อหื้อใหม่ ยามนั้นก็มีป้อก๊างัวป้อก๊าควายก็มาพักอยู่หั้น แล้วถามว่าใผตอบปัญหาได้จะหื้องัวหื้อควายตึงหมู่ เขาก็เชียร์เจ้าโปรา เจ้าพญา เจ้าพญา เจ้าพญาผมเก่ง เนี่ย เขาก็ ป้อก๊าก็เลยถามเจ้าโปรา เจ้าโปราตอบปัญหาได้หมดกู้ข้อ เขาก็เลยยกงัวยกควายหื้อเจ้าโปรา โดยมีละอ่อนหมู่นั้นเลี้ยง ค่ำมาก็เอางัวควายเข้ามา แม่เศรษฐีก็สงสัย ก็เลยถาม ได้ความ เออ ก็ดีแล้วลอลูก เจ้าจ้างตอบปัญหา วันนั้นอาตมาได้เล่ามาเถิงนี่นะ แต่วันนี้อาตมาก็จะมาเล่าต่อเป๋นผูกตี้สี่เนาะ ก็ข้ามสองผูก ข้ามสองผูก ก็จะจบละ ศรัทธาญาติโยม ก๋านแล้วก็ผูกสี่นั่นนะ เพราะว่าเอามาเล่า วันก๋านนี้ก็จะผูกตี้ห้า วันศุกร์ถ้าได้มาก็ผูกตี้ห้า ก็ต่อไปแถม สองรอบบ่ายค่ำเนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาจะเตสน์ใส่ระบำทำนองเหียหน้อยเนาะ แล้วก็เฮามาก็มาว่ากั๋นต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่รายล้ำ ฮับศีลงามแปดห้า เปื้ออยู่ถ้าฟังธรรมในกาละบัดนี้ ก็หมายมีสมณศรัทธาและมูลศรัทธาตังหลาย ก็ได้ปากั๋นสรงโคงควาย ตกแต่งพร้อมนำมายังจตุปัจจัยไตยธรรมมวลฝูงนี้ เปื้อจักมาอุทิศนาบุญส่วนกุศลมวลฝูงนี้ไปหาปิตามารดาและป้อแม่ตังเฒ่าแก่สัมพันธวงศา ญาติกาญาติมิตรปี้น้อง จ๋นไปเถิงเตวบุตรเตวดา แม่นางธรณี ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมและนายเวรนะ ขอผาระนาบุญส่วนกุศลมวลฝูงนี้ ตี้สมณศรัทธาและมูลศรัทธาตังหลายได้อุทิศนาบุญส่วนกุศลนะ มวลฝูงนี้ขอหื้อไปรอดไปเถิงยังเขาเจ้าตังหลาย แล้วก็ขอเอาจิตวิญญาณ เอาต๋น เอาตั๋วขึ้นสู่สรวงสวรรค์จั๊นฟ้า บุญสมปานแก่กล้าได้เถิงอมตะมหาเนรปานแด่เต๊อะ เอาแล้วศรัทธาญาติโยม อาตมาได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย ทีนี้ก็ เจ้าโปรากับบรรดาบริวารตังหลายก็ไปอยู่ตี้เมืองใหม่ ส่วนเสเฮฮากั๋น ยามนั้นก็มีจาวบ้านคนนึ่ง จาวบ้านคนนี้ก็บ่ล่างของตั๋ว บ่ใจ้เรื่องของตั๋ว แต่ไปหันว่าละอ่อนหมู่นี้แป๋งบ้านแป๋งเมือง ก็เลยกึ๊ดว่า ฮู้ ละอ่อนหมู่นี้เล่นมักใหญ่ใฝ่สูง ถ้าว่าเจ้าพญาเจ้าเมืองฮู้ คงจะได้หัวปุดหัวขาดกั๋นเจ็ดชั่วโคตร ก็เลยไปบอกป้อหลวง ไปฟ้องป้อหลวง ไปแจ้งป้อหลวง ป้อหลวงก็บ่สามบ่สี่ ก็ว่า โอ้ ละอ่อนหมู่นี้มาเล่นอย่างอี้ ไป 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 ไปไก๋ๆ จะไปมาอยู่ตี้นี่ ไปเล่นไก๋ๆ อี้ลอ สูเขานี่เล่น เล่นเป๋นเคราะห์เป๋นภัย มาเล่นแป๋งบ้านแป๋งเมือง มันใฝ่มักใหญ่ใฝ่สูง คอสูจะปุด ไป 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 อี้ลอ ว่าอั้น ยามนั้น เจ้าโปรากับตังบริวารตังหลายก็จ๋ำเป๋นต้องหนีไปอยู่ตี้อื่น ไปอยู่ไก๋จากบ้าน ไปแป๋งบ้านแป๋งเมือง ไปแป๋งปราสาทราชวัง โดยมีเจ้าพญา เจ้าโปราเป๋นพญา โอ้โห กำกึ๊ดของละอ่อนหมู่นี้เขาก็เน็ตแต๊นะ ศรัทธาญาติโยม ทีนี้ก็ย้อนมาเถิงในเมือง พระเจ้าพรหมทัตก็มีราชโองการ หื้อเสนาอามาตย์ตังหลาย ไปตี๋ก๊องฮ้องเป่า เนี่ย กระจ้องง่อง กระจ้องง่อง เจ้าข้าเอ้ย อี้นะ ใผผู้ใดตอบปัญหาเจ้าพญาได้ เจ้าพญาจะยกเมืองหื้อ จะยกเข้าของเงินทองหื้อ แต่ถ้าใผตอบบ่ได้ มีโต้ษ คือเฆี่ยน จ๋นเถิงประหารชีวิต อี้ลอ เออ หอ เออ หอ ไปเยียะอย่างอั้นเนาะ เสนาอามาตย์ก็ตี๋ก๊องฮ้องเป่าไป เอามาเถิงป้อแม่ละอ่อนหมู่นั้นก็ว่า โอ้ ลูกเฮาบ่มีนี่สักคน ลูกเฮาก็ไปอยู่ไก๋เหียอย่างใด อ้าว เฮาก็คนเฒ่าเนาะ คนบ้านนอกคอกนา ถ้าตอบปัญหาบ่ได้จะเยียะอย่างใด เกิดเจ้าพญามาเอาเฮาต๋ายเยียะอย่างใด เขาก็เป๋นนั่ง เป๋นกำกึ๊ดหน้าหมองต๋องเศร้า เอาคนเฒ่าหมู่นั้นนะ เออ หน้าหมองต๋องเศร้า ยามนั้นละอ่อนหมู่นั้นเมื่อไปแป๋งบ้านแป๋งเมืองอยู่แต่ไก๋ ก็ปากั๋นปิ๊กมา ปากั๋นปิ๊กมาเอี่ยวหาป้อหาแม่ ก็ไปหันใส่ป้อแม่ตังหลายนั่งเหงาก๊กงกก๊ะงักอะ โอ้ ป้อแม่ อย่างใดเนี่ย บ่าเดี่ยวนี้เป๋นนั่งเหงาเจ้าจุกอย่างใดนี่ นั่งเหงาก๊กงกก๊ะงักนี่ โอ้ ลูกเหย แม่เขามีเรื่องตุ๊กใจ๋ ป้อเขามีเรื่องตุ๊กใจ๋ ตุ๊กใจ๋หยัง บ่าเดี่ยวนี้เสนาอามาตย์ตี๋ก๊องฮ้องเป่าไป ว่าแหม บ่าเดี่ยวเนี่ย เปิ้นจะมาไล่ถามปัญหาป้อแม่เขา ถ้าใผตอบได้เปิ้นจะหื้อรางวัล ถ้าใผตอบบ่ได้เปิ้นจะเฆี่ยน หรือบ่อั้นก็ประหารชีวิต มีโต้ษเถิงประหารชีวิต โอ้ ลูกเหย ลูกมานี่ดีละ ก้าป้อก้าแม่ก็ตึงมีผญาปั๋ญญา อย่างบ่าเดี่ยวนี้ป้อแม่กั๋วต๋ายวันพูกแล้ว เสนาอามาตย์จะปากั๋นมาถาม ถ้าป้อแม่ตอบบ่ได้นี่ต๋าย เออ บ่ต๋ายก็ป่วย ลูกปอจะจ้วยป้อแม่ได้ก่อ ว่าอั้น ยามนั้นหมู่ละอ่อนตังหลาย ก็เลยบอกว่า โอ้ เรื่องจิ๊บจ๊อย กระจิ๊ดริดกระจ้อยร่อย เรื่องจิ๊บจ๊อยแค่นี้ ตามสบายเชิญเลยคนดี ไอ้เรื่องแค่นี้มันจิ๊บจ๊อย จิ๊บจ๊อย เอาของรอยัลสไปรท์มาใส่ไข่ใส่นมหน่อย รอยัลสไปรท์มาใส่ไข่ใส่นมหน่อยเหรอ เรื่องนี้นะ อี่ป้ออี่แม่เหย ต้องเจ้าพญาผมเขาก่ะ เจ้าพญาผมเขายืนนี่เจ้าโพ่เหรอ ผมเขาตอบบ่ได้ แต่เจ้าพญาผมเขานี่ตอบได้ ต้องเจ้าพญาผมเขาก่ะ ป้อแม่ได้ยินกำว่าเจ้าพญา ก็บ่ากอกใส่หัวลูกคนปกคนปัก หือ พญาป้อสูหยัง สูใค่คอปูดกา อี้เนาะ ไห้กั๋นเศร้าเหีย ยามนั้นเจ้าโปราก็เลยบอกว่า โอ้ บ่ต้องวอดหัวเขาละป้อแม่ เอาอี้ผมจะตอบปัญหาหื้อ เปิ้นจะมาถามเมื่อใด วันพูกเมื่อเจ๊า พูกเมื่อเจ๊า เดี๋ยวผมจะตอบหื้อ อี้ละ เจ้าโปราก็นอนบ้านนอนจองหั้นนะ วันพูกเมื่อเจ๊า เสนาอามาตย์ปากั๋นตี๋ก๊องฮ้องเป่า กระจ้องงอง กระจ้องงอง เจ้าข้าเอ้ย ใครตอบดีๆ มีรางวัล ใครตอบไม่ดี ชีวิตจะสั้น เนี่ย ใครตอบไม่ดี ระวังให้ดี เนี่ย มอนซ่อนผ้า ตุ๊กตาอยู่ข้างหลัง ระวังให้ดี กูจะตี๋หลังมึงแตก บึ้ง บึ้ง สมัยเล่นมอนซ่อนผ้าเนาะ ไปแผ่ปู๊นนะ วันพูกเมื่อเจ๊า เสนาอามาตย์มา ใผตอบปัญหาได้ อามาตย์ตังหลายถามปัญหาขึ้นมาแต่ละข้อ เจ้าโปราตอบได้ทุกข้อ ทำหื้อเสนาอามาตย์เหล่านั้น โฮ่ โฮ่กั๋น เออกั๋น โอ ชื่นชมยินดีในละอ่อน ก็มอบรางวัลหื้อเจ้าโปรา เจ้าโปราก็จัดสรรปันส่วนหื้อได้เต้ากั๋น แล้วก็หนีปิ๊กไปสู่เมืองใหม่ ปิ๊กไปสู่เมืองปะทะตี้ได้แป๋งไว้ไก๋บ้าน ยามนั้นพญาสีปี เนี่ย พญาสีปีเนี่ยก็มาลู่เอา แต่ก็ก๊านอานุภาพของเจ้าโปรา โดยเฉพาะอย่างยิ่งได้อำมาตย์ตี้ฮู้ใจ๋นันทเสน พญาสีปีนี่มีมนต์ดี เจ้านันทเสนก็มีมนต์ดีเหมือนกั๋น นะ พญาสีปีเนี่ย เอาดาบขว้างมา นันทเสนฮับไว้ โน่ อย่างใดก็นันทเสนเอาชนะ พญาสีปียอมสีเนโรราบต่อเจ้าโปรา แล้วก็หื้อเจ้าโปราครองเมืองสีปี ครองเมืองสีปี เป๋นพญาครองเมืองสีปี เจ้าพญาสีปีนั้นหนีออกไปบวชเหีย เนี่ย ศรัทธาญาติโยม เจ้าโปราก็เลยได้ครองเมืองสีปีนั้น เอาละ พอมาเถิงต้านนี้ ธรรมมันก็จบซื่อนี่ปอดี ศรัทธาญาติโยม ธรรมมันมาจบซื่อนี่ปอดี แล้วมันก็ประจวบเหมาะกับเวล่ำเวลา ปอเหมาะ เหมาะ โมง 19 นาที หน้ากะ แหะ เลข 9 ก้าวหน้า เอาละ เกล้ากระผมขอขอบคุณ เมตตาบารมี หลวงพ่อมานิตถาวโร และก็ลูกศิษย์ลูกหากู้ๆ คนตี้ได้เป๋นเจ้าภาพกัณฑ์เตสน์ แล้วก็ศรัทธาบ้านเฮาแถมหลายท่านตี้เปิ้นได้เป๋นเจ้าภาพกัณฑ์เตสน์ ขออานุภาพแห่งคุณพระพุทธ พระธรรม พระสงฆ์ อานุภาพครูบาอาจ๋ารย์ อานุภาพเจ้าแม่จามเทวี อานุภาพป้อสุเทวฤๅษี อานุภาพเตวบุตรเตวดาตังหลาย อานุภาพแห่งบุญกิ๋นบุญตาน อานุภาพแห่งศีล จงดลบันดาลหื้อต้านตังหลาย ได้อยู่ดีมีสุข ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ ขอหื้อต้านตังหลายนั้น ประกอบด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม ตลอดไปนั้นจุ่งจักมี นิฏฐิตัง ขีญาสัง วรรณนาวิเศษ จ๋าห้องเหตุยังธรรมโปราบ่าวน้อยผูกตี้สี่ ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาแล้ว ศรัทธาญาติโยม อาตมาภาพก็ได้เล่าธรรม เตสน์ธรรม เล่าธรรมหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นเรียบร้อย เอาปอนกั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ บ่าเดี่ยวนี้ 4 โมงกับ 21 นาที อาตมาก็จะมาวางสายแล้วเน่อ ลวดวางสายเหียเลย ใผตี้จะโทรเข้ามาหาอาตมาวันนี้ 089 214 0135 โอ้ เปิ้นถ้าแต่เมื่อตะกี้อะเนาะ เจริญปอน กราบไหว้สาเจ้า โอ้ จากตังดอยแหะ จากบ่าไก๋บ่าไก๋เจ้า รอมอเจ้า เหล่าเมียว โอ้ โยมปี้ โยมปี้ว่าจะใดแหะวันนี้ เจ้า ขอหื้อเป๋นก๋ำลังใจ๋พระอาวตวยเน่อ ครับ ตุ๊ลุงตวยเน่อ ครับ อันพระอาวขอฝากผ่านรายก๋านไปหน้อยเน่อเจ้า เอาว่าไปเลย โยมปี้ว่าไปเลย เจ้า ขอฝากความคิดถึงไปหาป้อหลวงหนานอาคมนะเจ้า ครับ เปิ้นฟังอยู่ ว่าไปเลย เจ้า ขอหื้อป้อหลวงหนานสุขภาพแข็งแรงนะเจ้า แล้วก็ไปถึงใผนะ ตี้จัดเพลงรายก๋าน เพลงกับข้าวอะ อ๋อ เพลง แมลงไงเจ้า อ๋อ หมวดอันผู้กองชัยพรน่ะ อ๋อ ผู้กองเจ้า ถึงท่านเลยนะเจ้า ท่านผู้กองชัยพร พิมพ์สมุทร เจ้า ครับ ทักเถิงหาอยู่เน่อ ครับ เจ้า จะได้ก็หื้อกำลังใจ๋กู้ทุกต๋นทุกองค์นะเจ้า ครับผม เจ้า กราบไหว้สาเจ้า ครับ อันนี้ เอ๊ะ คนนี้บ่หื้อแต๊ อ๋อ หื้อก่ะ หื้อก่ะ เดี๋ยวยืดก้า เออ เจเจตวยเจ้า ฝากความคิดถึงแม่เจเจตวย เจเจเนาะ เออ เอา ขอบคุณเน่อโยมปี้เน่อ โยมปี้ศาสิธร ป่ามี บรม บ้านเหล่าเมียว มาละ บรม บ้านเหล่าเมียว เปิ้นบ่หื้อกำลังใจ๋ป้อหมอนเนาะ อู้เล่นบ่ได้เด้อปี้เด้อ แม่ป้าอีกอะ เปิ้นบ่หื้อกำลังใจ๋ป้อหมอเสียงหล่อเนาะ เจริญปอน กราบไหว้สาเจ้า ท่านอาจารย์เณรล่า แม่พลอย สวัสดีครับ น้องเจเจ ครับ สวัสดีครับ แม่พลอย แม่พลอย ครับ สวัสดีครับ น้องเจเจ แม่พลอย ได้ยินชัดเจนดีเจ้า ท่านอาจารย์ ชัดเจนเนาะ แม่พลอยฟัง ชัดเจน ขึ้นไหนครับ อันขึ้นอัน 100.25 เนี่ยเจ้า วัดพระบาทอุดมเนี่ย อ๋อ ขึ้น 100.25 นี่นะ เจ้า น้ำบ่อสาวานี่เนาะ 100.25 เนี่ย ครับ ชัดเจนเนี่ย แม่พลอยบ่หมุนสถานีไปไหนหรอก มันอยู่ตี้เก่าฮะ อยู่ตี้เก่าฮะเนาะ มันอยู่ตี้เก่าฮะ นั่นแน่ เลี้ยวใจ๋แต๊ๆ เออ เลี้ยวใจ๋แต๊ ๆ ถ้าอยู่ฮะ แล้วก็เอาเมจิขีดไว้ตวยเลยจ้ะ วันนี้ปิ๊กมาอัน แล้วเวยเนาะ หาหมอเนาะ ท่านอาจารย์เณรล่าเนาะ ไปรอบหลังนี่ก็คือไปฟังผล ไปฟังผลเลือด แล้วก็ไปเอายา อ๋อ เจ้า ได้แล้วก็เปิดอะกะ คนก็นักปกติแหละเนาะ เออ ได้แล้วก็เปิดอะกะ เมืองฝางคนก็นัก โรงพยาบาลฝางคนก็นัก ครับ ครับ วันศุกร์เนี่ยมันเป๋นวันของเบาหวาน อ๋อ แม่น มันตึงแต๊กตึงแต๋อะ วันศุกร์นี่นะ ต้องถามว่าเป๋นหยังนะ ครับ โอ้โห นักหนาปาป้านแต๊ๆ เจ้า อดเอาเนาะ ครับ เจ้า เจ้า ฟังอาจารย์เณรลักษณ์ตลอด ฟังตุ๊ลุง ฟังกู้ต๋นกู้องค์นะเจ้า ครับผม ขอบคุณเน่อแม่พลอย เจ้า ไหว้สาเจ้า ครับ สวัสดีครับ น้องเจเจนะครับ สวัสดีครับแม่พลอย ครับ ครับผม จากบ้านเหล่าเมียว ไปฝางปุ้นเลย ศรัทธาญาติโยม โอ้ อ้าว 0892140135 จากตางใด เจริญปอน กราบไหว้สาเจ้าลุงเณร แม่สีทอน เจ้า เปรมจิต บ้านหนองบัว เจ้า ชัดเจนดีเน่อ อ๋อ แน่นอนกั๋นเนาะ เจ้า จะม่วน จะม่วนปัดโจ๊กไปเหียเจ้า อ๋อ อันนั้นกะ เหมือนแม่พ่อหนองอะกะเนาะ เจ้า ก๋านพนันก็เหมือนกั๋น ก็บ่เหลือ แม้แต่หัวตั๋วเก่าก็บ่เหลือ นะ อยู่ดีอยู่ดายอะ อยู่ขึ้นเผีย อยู่เป๋นเต๊ามหาพรหมปะ ยังได้มาเสียหัวอยู่อะ เนี่ย ก็มันบ่มีหยัง มันก็บ่มีต๋ำนานน่ะแม่ เฮาก็บ่ฮู้ว่าสังขารล่องคือหยัง มันมีอย่างอี้ เฮาก็ได้ฮู้ เฮาก็ได้ฮู้สาเหตุเนาะ เจ้า เออ ฮ้อนกะเนี่ย ลุงเณร ตะปูน่ะ โอ้ ฮ้อนแน่ ฮ้อนขนาดเหมือนกั๋นเนาะ โอ้ ขนาดเน่อ ก็เนี่ย จะเถิงเดือนเมษาแล้ว วันเดียวสองฤดู เจ้า ครับ ก๋ำลังใจ๋เน่อลุงเณร ก๋ำลังใจ๋ ขอบคุณ เจ้า สาธุเจ้า สาธุ สาธุ อนุโมทามิ แม่สีทอน แม่สีทอนเปิ้นก็ตานไปหาพวก ป้ออุ๊ยขา แม่สีทอนวางสายหื้อกำ สุมาเต๊อะ สายอื่นจะเข้าบ่ได้ เออ ขอบคุณ เปิ้นตานไปหาป้ออุ๊ยขา ถ้าใผจะโทรมาหาลูกเณรนั่นนะครับ ขอนา เปิดลำโพงตวย เปิดลำโพงโทรศัพท์ตวยเด้อครับ เจริญปอน ครับ เดี๋ยวปิดมือถือตวยนะครับ โอ้ มาแล้ว แม่พร ครับ ป่าเส้าเนาะ เจ้า ยายพรว่า ยายพรมาเตอ ยายพรมาเตอ ก็เดี๋ยวต๋ามาได้ยินเสียงอันแม่พร ก็เดี๋ยวยายพรต๋ามาละ เดี๋ยวยายพรมา มาเถิงไข่โหข้าวเจ้าละ น่ะกะ ก็เดี๋ยวมาแล้ว ก็เดี๋ยวมาแล้ว ยายพรน่ะ อันตุ๊เณร โบราณก่ำลังม่วนน่ะเนาะ ก่ำลังม่วนเนาะ โอ้ย ม่วนดี ม่วนดีอะ ครับ ครับ หื้อก๋ำลังใจ๋ลูกเณรเน่อ ขอบคุณเน่อ เจ้า ครับ เจ๊เจ๊น้อย เจ้า ขอบคุณหลาย ขอบคุณหลาย ขอบคุณหนักๆ บ่มีอะหยังหื้อเน่อครับ ขอบคุณหลายๆ ครับ แม่พร แม่พร แม่พรป่าเส้าเนาะ เออ แม่วางสายหื้อกำ สูมาเต๊อะ ถ้าถอยเต๊อะ โห อ้าว สนทนาเณรลักษณ์เสร็จแล้วนะครับ ขอสนทนาปิดมือถือโตยนะครับ ก่อนสนทนาเรียบร้อยนะครับ ประเดี๋ยวนี้เปิดลำโพงโตยนะครับ เปิดลำโพงมือถือโตยเน่อครับ เอาละ เอาละ เดี๋ยวก่อน พ่อจะต้องจะได้อู้อยู่ เจริญปอน ไหว้สาเณรลักษณ์ ป้อบุญมี ครับ มาแล้ว ป้อบุญมี โอ้ มันเก่ง เอาหัวไปเดิมพันน่ะ น่ากะ เอาหัวไปเป๋นเดิมพันน่ะ เออ บาปบ่แป๊บุญน่ะ บาปแป๊บุญน่ากะเนาะ ครับ ไปฟัน ไปโฝนมีดเดี๋ยวเอามาฟันคอตั๋วเก่าอะ ครับ เป๋นก๋ำลังใจ๋ลูกเณรเน่อ ครับ ขอบคุณเน่อ เจ๊เจ๊โดย ครับ ขอบคุณหลาย ขอบคุณอะหยังบ่มีอะหยังหื้อนะครับ ขอบคุณหลายๆ ครับ ไหว้สา ขอบคุณ ป้อบุญมี น้ำตกมะก๋าง ป้อบุญมีนี่อยู่เมืองก๋าง 0892140135 เจริญปอน เจริญปอน มาแล้ว มาแล้ว หือ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว ว่าแล้ว ว่าแล้ว ว่ายายพรตึงมา หลังจากนี้นะ ก็เดี๋ยวมาแล้ว อ่ะ ว่าหยัง เอาว่ามาเลย อ่ะ เออ ว่าหยัง ตะกี้โทรไปถามจื้อ ว่าจะมาเข้างาน มาเข้าบ้านละจ้ะ อ๋อ เออ มอบหื้อเณรลักษณ์เลยอะ แต่น่ากะเปิ้นมอบหื้อ เปิ้นว่า เอาต๋ามสบายเน่อ นี่ตุ๊ลุง วันนี้ ว่ากั๋นไปตั้งแต่เจ๊าละอี้หรอ ครับ เออ ก็เกือบไปน่ะ แม่พร ตะกี้ไปหาหมอ เกือบบ่ตันได้มาแน่ ยายได้ยินจากเจ้านะว่าไปหาหมอปิ๊กมาอะ น่ากะ ฟังหรอกเจ้าล่ะ เออ ไปก็เปิดอะกะ เรียบร้อยก็มา ก็เอ็นดู เอ็นดูแฟนรายก๋าน ยายพร เปิ้นจะกองหา โอ้ วันนี้เอาอะ ได้ออกสองรอบ เออ สองรอบกะ เพราะวันนั้นสายใต้บ่ได้ยิน สายใต้มัน เออ วันนั้นสายใต้มันขัดข้อง ก็เลยเอาปิ๊กมาใส่เปิ้นเนาะ เออ เอาปิ๊กมาใส่เปิ้น อย่ายายพร มีก๋านใส่เหรอ เออ มีก๋านใส่กะ บ้านมันก็ เออ บ้านมันก็บ่ได้เนาะ เปิ้นก็จะถามหา เออ วันนั้นยังบ่ลืมเอี้ย แม่นก่อ เลยเอามาลืมขี้เก่านั่นกะยายพรเนาะ มันเป๋นหยัง เออ เปิ้นหนังดีๆ เปิ้นยังฉายสองรอบบ่ายค่ำอะยายพร แล้ววันพูกมาแอ่วเถอะเนาะ ไหน วัดป่าตาดเนี่ย มันมีงานยองอะ วัดป่าตาดอี้ วัดป่าตาดบวกก้างเนี่ย บวกก้าง สันก๋ำแปง โอ้ เสียดายแต๊ เสียดายแต๊ มันมีก๋านโม่โคยองเหรอ โอ้ ยายพรบ่บอกล่วงหน้านี่แน่ มันล่วงอะ วันซืนก็บอกล่วง เออ ยายพรบอกล่วงหน้าแควนกา เฮาจะได้เกียมตั๋ว เฮาจะได้ไปเอี่ยวเนาะ บอกหลวงลุงอะ ไอ้ อ๋อ พวกอะ อ๋อ กะ เอา ขอบคุณยายพรเน่อ ขอบคุณนักๆ เน่อ ฮะ มันมีงานแล้วพวก อ๋อ ครับ 8 โมงถึง 8 โมงเมื่อคืน โอ้ ขอบคุณยายพรเน่อ เจ้า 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 ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ เออ บ่าเดี่ยวนี้ ถ้ามาอู้จ๊าๆ นี่นะ นานออกนี่นะ ยายพร เมื่อไหน เมื่อใดก็โหล โหล สองสามตั้ง นมัสการเนี่ยมาละ 0892140135 เอ้า ศรัทธาญาติโยมอยู่ตี้ไหน อ้าว ต๋อนนี้สายว่างละ โทรเข้ามาเลย โทรเข้ามา อยู่ตี้ไหนฮะ ดอกจัน ดอกจันละ สายว่างละเน่อ วางสายแล้ววันนี้ มีก็หา ถ้ามีก็โทรเข้ามาเน่อ 0892140135 โทรเข้ามาเลย มีบ่ มีบ่ เออ โยมปี้พิสมัยอยู่ไหน น้องเบี้ยวฟังกั๋นก่อนนี่ น้องเบี้ยว เออ ถ้าฟังกั๋นก็โทรมาเน่อ น้องเบี้ยวเน่อ จอบหื้อเปิ้นขึ้นมา เจริญปอน เจริญ อาจ๋ารย์ เฮ้ย โอ้เฮ้ย ฟังอยู่เน่อ เอา ฟังอยู่เน่อ จากตี้ไหน จากบ้านดงสินที ชัยปราการ อ๋อ ชัยปราการ แม่จื้อหยัง แม่คำแปงเจ้า แม่คำแปง ฟังอาจ๋ารย์ตึงวันน่ะเน่อ เออ เฮาออกวันเดียว เอาว่า ฟังตึงวันได้ ได้เฮาเมินๆ น่ะ เฮาแหม เออ เมินๆ หน่อยได้ฟังแต๊ อี้กะ เออ ว่าบอกฟังตึงวัน เออ มีอะไรกั๋น เฮาบ่ใจ้มีตึงวัน ได้ฟังแค่วันศุกร์กะ วันศุกร์วันอังคารน่ะเหรอ คืนวันอังคารน่ะ แม่บ่เปิดฟังเหรอ เออ แหม แม่บอกว่ามันออกวันอังคาร ก็น่ากะ ก็น่ากะ คืนวันอังคารก็มีนู เฮามี 2 วันน่ะ เออ เออ ว่าเล่นแม่ ว่าเล่นแม่สบายใจ๋ หื้อแม่ได้ใค่หัวพ่อง เอ๊ะอะ หัวเราะวันละนิดจิตแจ่มใสอะ เออ เออ แต่ก่อนนี่ใผ ขอบคุณนักๆ เออ ฟังม่วนดี เอา ขอบคุณแม่คำแปงเน่อ เจ้า เอา ขอบคุณแม่คำแปง ใผเกยฟังรายก๋านหัวเราะวันละนิดจิตแจ่มใส สมัยก่อน สนั่นรัตนวรี แต่ก่อนเปิ้นขายยากาห้าเจดีย์อะ สนั่นรัตนวรี เปิ้นมีรายก๋านหัวเราะวันละนิดจิตแจ่มใส สมัยก่อนเนาะ 40 กว่าปี๋มาแล้วนะ บัดเดี๋ยวนี้บอกว่าเจ้าตั๋วเปิ้นจะมีอยู่ก่อ สนั่นรัตนวรีเนี่ย เจริญปอน อ้าว ไหว้สาเจ้า แม่หยัง แม่สมพัฒน์ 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 แม่ย้อยสันทราย อ้าว ฟังอยู่เน่อ ฟังอยู่เนาะ ม่วนดี เออ น่ากะ เจ้า มีสติสอนใจ๋ดีเจ้า น่ะ น่ะ อยู่เถิงเมืองพรหมปะ มาเสี้ยงหัวหื้อกับ มาเสี้ยงหัวเหียเมืองคนนะ มาเป๋นสังขารล่องหื้อเฮาได้จิบ่ทบบ่ภาพกั๋นน่ะ ก๋ำลังใจ๋หื้อลุงเณรนะเจ้า ครับ ขอบคุณแม่สมพัฒน์เน่อ ครับ แม่สมพัฒน์ แม่ย้อยสันทราย โอ้ สันทรายนี่อาตมาเกยไปนะ บ้านหนองบ่าจับ เจริญปอน เจ้า พระครูเจ้า โอ้ จากตางใด จากบ้านหนองแยงนี่ สันทรายแม่โจ้เจ้า เออ แม่ ขอว่าพระลูกพระหลานก็ปอแล้วแม่ จะไปพระครูเต๊อะ เออ แม่บ่ลำได้ยิน แม่ได้ยินวันนี้บ่ได้หรอกเจ้า นั่น เออ เนาะ แม่หยัง เจ้า เอารายงานตั๋วหน่อย แม่จื้อแม่หยัง แม่บัวผัน บ้านหนองแยงเจ้า แม่บัวผัน เจ้า แม่บัวผัน บ้านหนองแยง โอ้ ไก่นี่ก็จะอู้กับเปิ้นหั้น เออ ไก่นี่ก็ขานเต้าเปิ้นหั้น ฟังเสียงมันตลกดีอะ เจ้า ตลกดีเนาะ เออ อีกอะ แม่อายุเต้าใด โอ้ แม่ได้ 80 ป๋ายแล้วเจ้า 80 ป๋าย เจ้า โอ้ 120 เน่อ แข็งแรงอยู่ก่อนี่ เจ้า แข็งแรงอยู่ก่อ โอ้ โอ้ นักแกเหมือนกั๋นนะ ไม้ไต้ฟังเหมือนกั๋นนะเจ้า เออ เนี่ยใดมานะแม่เฮ้ย เอาบุญกิ๋นบุญตานนะแม่เนาะ สู้เต้าต๋ายละ เออ สู้ บ่ต๋าย บ่ต๋ายเตื้อ บ่ต๋ายเตื้อ อยู่ไปก่อนเน่อ เจ้า เจ้า ครับ ครับ ขอบคุณแม่เน่อ เจ้า ขอบคุณแม่เน่อ เจ้า ขอบคุณ thank you ศรัทธาญาติโยม 0892140135 ศรัทธาญาติโยมก็โทรมาอู้มาจ๋ากั๋นได้เน่อ เอ้า สายว่างแล้ว เออ สายว่างแล้ว สายว่างแล้ว มีก่อ ถ้ามีก็โทรเข้ามา เจริญปอน เจ้า นิรักษ์ ว่าจะได้หา ฟังอยู่ ฟังอยู่เนาะ เจ้า แม่ปราณี บ่ใจ้ดู โอ้ บ่ใจ้ หนองผ้าขาว โอ้ แม่หลวงสายฝน สุมาเต๊อะ แม่ปราณีกะ แม่หลวง แม่หลวงสายฝน เสียงจะคล้ายๆ กับแม่ปราณี อันแม่มาวอะ อ๋อ จะมีส่วนคล้ายหน่อย แม่หลวงไปตางใดวันนี้ วันนี้ผมไปตางใดเจ้า ห่อขนมก่ำลังแล้ว ห่อขนมก่ำลังแล้วเนาะ ป้อหลวงไปไหนครับ ฮะ ป้อหลวงไปไหน ไปสวน วันนี้นะ เสียดายแต๊ เสียดายแต๊ อยู่ใก้ๆ มาหื้อไปจิมขนมมันแม่หลวงกับเรา เจ้า เอาขนมเนาะ โน่ แต่ ก่ำลังแล้วอีกเจ้า ครับ ครับ โอ้ วันนี้ป้อหลวงไปสวนเต้ แม่หลวง อัน หื้อก๋ำลังใจ๋เนาะ แม่หลวงเนาะ ครับ ครับ ขอบคุณหลายๆ เด้อ ขอบคุณอะหยังมามีอะหยังหื้อเด้อ ครับ ขอบคุณหลาย ขอบคุณแม่หลวงเน่อ ครับ ฝากไปบอกขอบคุณป้อหลวงตวยเด้อ แม่หลวงสายฝน จันทร์กุณะ เออ แม่หลวงสายฝน บ้านหนองผาขาวเนี่ย แต่ก่อนป้ออุ๊ยเฮาก็มีหั้นนะ อุ๊ยศรี เออ ประเดี๋ยวนี้ก็มีแล้วผู้ช่วยปอน ผู้ เดี๋ยวนี้ 4 โมง 40 แล้วครับ ก็ฮู้แล้วนะ ก็มันเหลือมซาวก็รู้ เออ ฟังมันอย่างละ เจริญปอน เจ้า เจ้า เน้น เห็นเด้อ แม่เพ็ญ เออ โอ้ ดีอะ อันเน้นนะ ตานเจ้าอยู่เนาะ ครับ ตานอยู่ ก็กึ๊ดว่าบ่ตานว่ะ โอ้ ถามว่า เวลา 2 โมงป๋าย โอ้ 2 โมงป๋ายนี่ตานอยู่ เออ พอมันแล้วสอง เนี่ย มันได้รับสายกับโทรหาเจเจ เจว่าขึ้นมาเนี่ย ไอ้เนี่ย 2 โมงป๋าย แต่กี้ เพราะว่าโทรศัพท์เครื่องนั้น แบตมันหมด เลยชาร์จไว้ในห้อง อ๋อ เจ้า เจ้า ว่าจะมาลอมปอมอะ จะมาลอมปอมอะ เออ แบตหมด ก็เลยเอาชาร์จไว้หั้น เออ แล้วเจเจจะมานอนทำหยังไว้จ้ะ บ่ได้นอนว่ะ บ่ได้นอน ครับ อ๋อ เจ้า เจ้า ว่าสายเด้อ ชัดเจนนะเน้นเด้อ แม่เพ็ญครับ เจ้า เจ้า ครับ ว่าจะไปนอนเมื่อก่อนนั้น งานซะมีเหีย งานเปิ้นจะ งานอำเภอเปิ้นจะมาประชุมวันติ๊ด มัน 9 โมง มันหือ เออ เจ้าบ้านเจ๊ ป้าจอนพวกก็มานอนเนาะ ครับ ว่าจะมัน ครับ ผมได้กุมเครื่องหื้อเปิ้น ได้กุมเครื่องหื้อป้อหลวงบุญธรรมเรียนรักเราครับ ครับ ขอบคุณแม่เพ็ญเน่อ จ้า เอามาสายเน่อ จ้า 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 แม่เพ็ญ ได้มาแล้ว แม่เพ็ญ ขาวเตี้ย สะพานบุญนะ สะพานบุญ 0892140135 วันนี้ เตวบุตรมีกี่ต๋น เตวบุตรมีป้อบุญมี วันนอกนั้นเตวดาทั้งนั้น โอ้ เตวบุตรไปไหนหมดเน่ เออ บ่ใจ้ก่ะ เจริญปอน เจ้า นมัสการเจ้า แม่ลงย่องเจ็ดยอดเน่อ โอ้ แม่ลงย่องเจ็ดยอดเนาะ ลงก็ฟังตึงวันอะ ฟัง ฟังกูเติมจะฟังตึง แต่ว่าก็ฟังตึงวัน เออ ตี้อื่น องค์อื่นก็ฟัง ฟังหมดอะเนาะ เจ้า ฟัง เจ้า หมด แต่เนี่ยยังอะ อยู่บ้านคนเดียวอะ อั้นนะก้า อาศัยธรรมเนี่ยก็เป๋นกูอะ เนาะ เออ เออ ก๋ำลังใจ๋ลูกเณรเน่อ เจเจเน่อ อ้าว ขอบคุณแม่ลงเน่อ ขอบคุณครับ ขอบคุณนะ แม่ยายยางว่ามีอะหยังหื้อเด้อครับ ขอบคุณหลายๆ ครับ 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 เจ้า เจ้า ขอบคุณเน่อ อยู่ดีมีสุข นะลูกเณรเน่อ ครับ เจเจ โอ้ย ครับ ครับ แม่ลงย่อง แม่ลงย่องเจ็ดยอด โอ้ วัดของศรัทธาของท่านทวัฒน์อะกั๋นเนี่ย เจ็ดยอด ศรัทธาของท่านทวัฒน์ ท่านทวัฒน์โฆษกเสียงเอกอะ วันนั้น ของวัดฝายหินเนาะ เจริญปอน เจ้า ไหว้สารอบสองเจ้า รอบสอง เจ้า บ่ได้ลืมเน่อ ป้อหมอเสียงหล่อนะ อ๋อ ป้อหมอเสียงหล่อนะ เจ้า บ่ได้ลืมเน่อ ปี้น้องคนแต๊ ป้อแม่คนแต๊นะ ได้ยินตึงบ่แล้วใจ๋เนาะ มันบ่แล้วใจ๋เจ้า ก็เพราะว่าเสียงป้อออกมาทันทีเนาะ เอาคนยุ่งแล้ว แล้วก็ปี้น้องแม่แจ่มไปนะเจ้า ครับผม เจ้า อันไหว้สานะเจ้า ขอบคุณ เอาคนยุ่งหรอก เอาคนเสี้ยงก็ตามมาสองรอบ เอ้ย เอาแย่แล้วเหรอ ก็เดี๋ยวได้ยินเสียงป้อ ยินเสียงป้อหมอมา ก็เดี๋ยวโผล่มาละ 0892140135 มีก่อศรัทธาญาติโยมโทรเข้ามาเลย มีก็โทรเข้ามาอู้มาจ๋ากั๋น อ๋อ วันนี้นะ เตวดานักวันนี้ เตวบุตรมีกับป้อบุญมี เมืองก๋าง เออ วันนี้นะ เปิ้นว่าอย่างใดก่อ น้องเบลไปฮ้องเพลงอยู่ก้า เตวบุตรต๋นนึ่งมีเตวดาหยิบหมื่นต๋นเป๋นบริวาร เจริญปอน ครับ เจ้า ฮะ สวัสดีเจ้า เออ จากตี้ไหนฮะ จากเจดีย์แม่ครัวเจ้า เจดีย์แม่ครัวนี่อำเภอสันทรายเนาะแม่เนาะ เจ้า แม่หยัง แม่หยัง รายงานตั๋วหน่อย ฟังอย่างเน้อ แม่สำรวยเจ้า แม่สำรวย เจ้า เออ อีกอะ รายงานตั๋ว รายงานตั๋วแม่สำรวยเนาะ เจดีย์แม่ครัว อำเภอสันทราย จังหวัดเจียงใหม่ เต้า นกเขาอะ นกเขาเปิ้นก็ขานแต๊ เจ้า เอา ขอบคุณเน่อ เจ้า แม่สำรวย เพราะว่าหยัง เอาเข้าไปว่า มีนกเขาขานตวย เออ แม่สำรวยเนาะ เปิ้นใช้นกเขาเลี้ยงก้าเนี่ย ก็ว่านกเขาอัน อยู่ต๋ามต้นไม้ก็บ่ฮู้นะ บ่าเดี่ยวใผบ่เลี้ยงแล้วก้า แต่ก่อนนี่ถ้านกเขานี่กงเติ้งเยิงตั้งย่างเนี่ยเนาะ อำเภอสันทรายนี่อาตมาไปประทับใจ๋อยู่ สหกรณ์นิคมหัวงานนี่ วัดหลวงพ่อใหม่ธัมเมสโก แต่ว่าบ่าเดี่ยวนี้เปิ้นมรณภาพไปละ เจริญปอน เอา เอา อะหยังแน่ เจริญปอน เจ้า กราบนมัสการลูกเณรเจ้า ครับ จากตางใด เวียงป่าเป้า เวียงป่าเป้า แม่กันธนี แม่จั๋นเจ้า แม่จั๋นนี่เนาะ โอ้ย ติดต๋ามลูกเณรตลอด เมื่อวันเมื่อคืน ครับ แต่บ่ได้เห็นไหน เมื่อวันก็แม่ก็โทรตางโทรศัพท์เลยแหละ ครับ อันเวียงป่าเป้า แม่ฟังคลื่นหยังแม่ แม่จั๋น อ๋อ มันเป๋นโทรศัพท์อะ คลื่น 104 อะเจ้า อ๋อ เอาฟังจากโทรศัพท์เนาะ อ๋อ ฟังเฟซบุ๊ก คลื่น 104 เนาะ ฟังเฟซบุ๊กของ 104 ครับ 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 ฟังต๋อนเข้าแล้วก็ฟังต๋อนตี้อันนั้นก็ สังขารเนี่ยก่ะ สังขารเนี่ยเนาะ เจ้า นะ อยู่ดีบ่ว่าดีนะ เออ อยู่ดีบ่ว่าดีนะเนาะ เออ ครับ เจ้า ขอบคุณแม่จั๋น ครับ กำลังใจ๋นะเจ้า ครับ แม่จั๋น เจ้า อำเภอเวียงป่าเป้า ครับ เปิ้นก็โทรเข้ามา เป๋นก๋ำลังใจ๋กั๋น ขอบคุณเน่อ ศรัทธาญาติโยมเหย ประเด็นนี้ 4 โมง 47 นะครับ เหลือเวลาอีก 13 นาที เหลือเวลาแถม 13 นาที เอ้า ใผจะโทรเข้ามา โทรเข้ามาได้เลย วันนี้ โยมปี้พิสมัยไปตางใดวันนี้ ถ้าบ่ได้ฟังกั๋นวันนี้นะ ตะกี้ก็คิดฟังน้องเบลไปแล้วนะ เออ น้องเบี้ยวนะ น้องเบี้ยวก็หายแสบนะวันนี้นะ น้องเบี้ยวถ้าอย่าไปตางใดสักตี้กา น้องเบี้ยววันนี้ ถ้าไปตางใดก็ภารกิจราบรื่นเน่อ น้องเบี้ยวเน่อ เถิงบ่ได้ฟังก็บ่เป๋นหยัง ภารกิจหื้อราบรื่นเน่อ น้องเบี้ยวเน่อ เจริญปอน ครับ นมัสการครับ อาจ๋ารย์เณรรักษ์ครับ อ้าว จากตางใด ไอ้หนุ่ยสว่าง ไอ้หนุ่ยสว่างเมฆสันติธรรมครับ อ๋อ ไอ้หนุ่ย ไอ้หนุ่ย โอ้ ครับ เออ วันนี้ติดแล้วเนาะ ครับ เออ ว่าได้ฮะ วันนี้โชคดีนะเจนนะ วันนี้เพราะว่าสายมันห่างเนาะ วันนี้ ครับ ครับ ดีแล้วครับ ดีแล้วครับ ครับ อ๋อ วันนั้นขอบคุณเน่อ ก๋านต้อนฮับขับสู้ วันนั้นขอขอบคุณนักๆ ครับ ครับ มีก๋านมีงานก็ไปปะกั๋นใหม่ ครับ ครับ นมัสการครับ ครับผม ครับ ไอ้หนุ่ย ไอ้หนุ่ย ครับ โอ้ ครับ นี่กะ กะเดี๋ยวปี้พิสมัยมาละ เออ ครับผม ไอ้หนุ่ยมาละ กะเดี๋ยวปี้พิสมัยจะขึ้นมาละ เออ เพราะว่าเปิ้นลุ้นกั๋นลอ เปิ้นจ้วยลุ้นกั๋นนะ ตึงวันนี้นะ ไอ้หนุ่ยกับ เวลาไอ้หนุ่ยจะโทร ปี้พิสมัยเปิ้นจะจ้วยลุ้น เอ้ยลอ หื้อติดกำเต๊อะ ฮู้เปียปุ้นแน่ ศรัทธาญาติโยม ไม่ใช่ย่อยอะ เออ ไม่ใช่ย่อยนะ ศรัทธาญาติโยมเหย บ่าเดี่ยวนี้มันเข้าสองฤดูตวยกั๋นเนาะ บ่าเดี่ยวนี้ของโปรดของศรัทธาญาติโยมก็คือหยัง ผักหวาน เออ แต่ว่านี้ แต่ว่าเมื่อต๋อนหีบน้ำมันปออกปอใจ๋ เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์เณรรักษ์ จากตี้ไหน ป่าบงเวียงฝางเจ้า แม่พันธุ์ เจ้า แม่พันธุ์ว่าจะได้หา ฟังอยู่นะกะเจ้า ม่วนดี ม่วนดี เจ้า เนี่ย เอา ลองเอา ก๋ำลังใจ๋หื้อตวยนะเจ้า ลองเอาคติจากนิทานเนี่ย ลองเอามาตี๋แผ่สักหน่อยลอ เอา ก็เอาเนื้อความของนิทานน่ะ ตี้แม่ได้ฟังอ่ะ ลองเอามาตี๋แผ่สักหน่อยลอ อู้เป๋น อู้บ่จ้าง โอ้ย บ่เป๋นหยัง เจ้า ฟังแต่ฟังอยู่ เข้าใจ๋อยู่เจ้า เออ ขอบคุณเน่อแม่พันธุ์เน่อ เจ้า เนี่ยแสดงว่าเปิ้นเกยฟัง แต่ว่าเปิ้นเอามาตี๋แผ่ยังบ่ได้เตื้อ นะ เอามาตี๋แผ่ยังบ่ได้เตื้อ ความจริงนะ ถ้าเปิ้นตี๋แผ่ได้เบ๊ะอี้นะ มันจะเป๋นก๋านว่า เออ สืบทอดเจตนารมณ์ เป๋นก๋านสืบทอดกั๋นไปแหม 4 โมง 51 นะครับ เหลือแหม 5 นาที เหลือแหม 4 นาที 4 นาทีก็ได้สักประมาณสักสองสาย เจริญปอน เออ เอา มาเหตุหยังนี้ เออ เอา ข้อความ ข้อความ ปะโธ่ มาได้อย่างใดเนี่ย ข้อความนี่ เอามาใหม่ 0892140135 เตวบุตรสองต๋น เตวดานี่นักวันนี้ เจริญปอน นมัสการเจ้า จากตังใด จากหลังกาดแม่สาว ฮะ หลังกาดแม่สาวเจ้า อ๋อ แม่จันสม เนาะ แม่จันสม แม่จันสม ก็ไปงานขาวดำมา โอ้ เก็บบ่ตัน ดู วันนี้มีงานเนาะ มีงาน 3-4-5 วัน สองศพถัดกั๋น ปะโธ่ เหมา เหมา อสม.เหมา อสม.เหมา เนี่ยก็คัดกรอง บ่าเดี่ยวโฮงบาลก็คัดกรอง เนี่ยเฮาก็ไปมา เออ มีก๋านวัดไข้ เออ เจ้า มีก๋านวัดไข้ มีก๋านล้างมือ เปิ้นเอาอันนั้น ช่วยกั๋นไป เปิ้นเอาอันนั้นสแกนไข้ เออ งาน ติ๊ด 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 เปิ้นเอาอันนั้นสแกนไข้ งานล้างมือเสีย ครับ ครับ เออ หื้อก๋ำลังใจ๋เน่อเจ้า ครับ ขอบคุณ เมื่อคืนมันจ้องตันเปิ้น เมื่อคืนบ่ตันเนาะ เจ้า อ้าว เมื่อคืนบ่ตัน เมื่อวานได้ เจ้า อ้าว เมื่อคืนบ่ตัน เจ้า เมื่อวานได้ อ้าว ขอบคุณ นมัสการนะเจ้า แม่จันสม แม่จันสม มณีจักร นี่ก็หลังกาดแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่ 53 แล้วครับ อ้าว แหมหนึ่งสาย มา ศรัทธาญาติโยมใผจะมาปิดต๋ายหื้ออาตมา โอวาแปะมือใครกดเร็ว โอวาแปะมือใครกดเร็ว เจริญปอน ไหว้สาเจ้า จากตังดอย บ้านขายเจ้า บ้านขาย บ้านขายนอกเจ้า บ้านขายนี่อยู่อำเภอหยังนะแม่ แม่นาวางเจ้า แม่นาวาง แม่อายกะ เจ้า ฮู้จักจักปี๋เนี่ย ยายสมเนี่ยนะ อันน่ะ ยายสมธรรมจักร เออ น่ะ หยัง มณีจักรน่ะนะ เออ ฮู้จักจักดีเนี่ย ถ้าแม่มะลิวัลย์นี่นะ ยายสมก็ฮู้จักเหมือนกั๋นนะ บ้านขายอะ หา เออ หาน่ะ เออ โลกนี้มันโก๋มเนาะ ก็เดี๋ยวก็เอาปอมาไปว่าฮู้จักกั๋นน่ะเนาะ เจ้า ไปงานน่ะยังก็ปะกั๋นอยู่เจ้า อ๋อ อันนี้แม่จื้อแม่ก็แม่มะลิวัลย์นี่กะ มะลิวัลย์พิเคราะห์งาน อ๋อ โอ้ เปิ้นนามสกุลเปิ้นเข้าท่าแต่พิเคราะห์งาน ม่วนดีเจ้า ฟังตึงวันเลย ฟังตึงวัน ทุกองค์เลยเจ้า อ้าว ขอบคุณเน่อแม่มะลิวัลย์ เจ้า อ้าว เจ้า ขอบคุณเน่อ เอาเวลาอาตมาหมดแล้ว อาตมาจะต้องนำเอารายการอำลาจากศรัทธาญาติโยมไปเหียก่อนเน่อ วันนี้นะ เวลามันหมด แล้วก็หมดเวลา อาตมาก็ผิดพลาดประการใด